Get well Get well 회복되다라는 말입니다 며칠 지나면 Get well 될 겁니다 회복될 겁니다 리컬와 같은 뜻이죠 그럼요 방금 원어민 발음 뭐라고 했어요? Get well 우리가 여러분들이 회복할 때 맛있는 꽃게를 먹고 싶어해서 먹고 있는 장면 그리고 꽃게 발을 떼고 있는 장면 그러면서 회복하고 있는 장면 그 이미지리화가 중요한 거예요 Get 될 때 회복될 거야 뭐라고요? 개를 뗄 때 너는 아팠던 것이 회복된다 연상하시면서 Get well Get well Get 될 때 회복될 거야